안녕하세요. 반갑습니다. 아유, 접해놓고는 전부 아름다운 여인들만 계십니다. 안녕하십니까. 저는 국제협상 전라경서 이성선 소장입니다. 오늘이 2018년 9월 26일에 우리 원장님 인사하시죠. 네, 안녕하세요. 반갑습니다. 저는 영현식 스킨크리닉 이형식 원장입니다. 네, 우리 피부관리 전문회사 개업 2주년 기념과 저의 노래 도전 800곡 기념영사를 함께하고 있습니다. 자, 우리 쪽에 계시는 가수 이보라 님입니다. 인사하세요. 네, 안녕하세요. 이보라입니다. 네, 인사하시죠. 안녕하세요. 체리혜입니다. 안녕하세요. MC 가수 임미소입니다. 나중에 인사하시고 끝에 안녕하세요. 노래를 사랑하는 김연희입니다. 가요 동호인인데 노래를 너무 잘하십니다. 안녕하세요. 구절초사락 이미경입니다. 아, 정마른 여자, 공독합니다. 네, 아름다운 여인들께서 인사를 하셨는데 이 마이크를 들고 계신 분이 여기 있는 여인들 중에서 제일 먼저 인연이 담입니다. 네. 2014년 12월 3일입니다. 그래서 노래가 십전대보탕이라고 제가 온사랑님은 탤런트 가수이시고 옛날에 연기하는 것도 보셨어요. 맞습니다. 제가. 근데 너무 예쁘시고 훌륭하십니다. 진짜 잘하십니다. 연기 최고야. 최고. 네. 그래서 온사랑님이 노래를 하시게 되는데 아, 십전대보탕인가요? 네. 그리고 아, 저기 오늘 또 이렇게 감사상도 상장도 받으셨는데 소감이 어떠세요? 네. 정말 오랜 삶을 일입니다. 학교 갈 때 개근상도 한 번 못 받아봤는데 정말 감사드립니다. 우리 소장님의 탈리곡 도전 정말 축하드리고요. 여러분들이 그 의미를 기대하시는 졸업패씨도 따라하지 못하는 아주 빠른 랩의 노래 십전대보탕을 보게 되겠습니다. 근데 이 노래가 진짜 어려워요. 어려워요. 웬만해서 흉내도 못 내겠더라고요. 졸업가님도 못 하시고 하지 말아요. 그러면 노래 듣겠습니다. 네. 잠깐 할리. 네. 사랑합니다. 이어사. 호우. 이어사. 사랑합니다. 예, 여러분. 함께 해주세요. 네. 안녕하세요. 달려달려 달려달려 버려 새 브레스 브레스 바이든 나만 부르려 헥! 달려달려 달려 버려 새 브레스 달려달려 달려 버려 새 브레스 에이. 달려 버려 에이! 마누라는 소리물이 아파 그 브레스 스프레스 문장인 잔소리 머리야 스프레스 타분하던 체나 절반하던 체나 스프레스 말려 말려 밀어버려 스프레스 문장인 잔소리도 빼돌은 실저를 내도 안해 말려 밀어버려 스프레스 마누라 빙소리도 잘 들으면 잘할까? 신경이 말려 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 버려 스프레스 원인을 잃으면 촛을 듣고 명개를 잃으면 원인을 잃으면 다 잃는 거야 말려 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 버려 스프레스 용참의 바깥에 굴려도 저승보다 예술이 좋아 이준아 날려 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 버려 스프레스 원인을 잃으면 우윽 음 우윽 예술이 날려 날려 버려 스크레스 날려 날려 날려버려 스크레스 날려버려 사오는 잔소리 머리 아파 스크레스 크게 크게 사오는 잔소리 머리 아파 스크레스 크게 크게 너무나도 차가워 너무나도 차가워 여행을만 차가워 달려 달려 달려버려 스크레스 좋아 좋아 날려 달려 달려버려 스크레스 화난한 잔소리는 무부절 뻔 달려 달려 달려버려 스크레스 좋아 좋아 어반난 잔소리도 제일 흘려 사주평자 꽃을 피 날려버려 달려 달려 달려버려 스크레스 좋아 좋아 버티들은 이 이 그는 조수 및 명예를 잃은 원이 길고 원가만을 잃은 너는 가지는 거야 달려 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 버려 시키레스 가자 내 공차 내 밭에 굴려도 전숨 고장의 슬기 좋아 달려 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 버려 시키레스 가자 스튜레스 달려 버려 시키레스 가자 달려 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 버려 시키레스 가자 내 공차 내 밭에 굴려도 전숨 고장의 슬기 좋아 달려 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 버려 시키레스 가자 스튜레스 가자 내 밭에 굴려도 상하자 수고한 내 밭에 굴려도 우회 감사합니다 제가 들어갈 때 들어가더라도 여러분 주의 이름은 사랑 사랑 온 사랑입니다 들어갑니다 감사합니다 진짜 노래 들으려고 수고하셔도 되세요 왜 운사랑이들이 인기가 되는지 알겠어요 그래가지고 그냥 이렇게 화학자도 하고 싶어요 그러니까 그걸로 가사가 너무 좋거든요 제가 이거 제형을 불렀는데 노래가 진짜 막상 불러보니까 엠사랑 가서 못파게 했더라고 근데 자유롭게 하시잖아요 아무튼 운사랑이들이 이렇게 마음은 착해요 너무 착해요 너무 감사하고 저기 저보고 귀신보다 더 무서운 근데 무서운 사람이 있긴 있어요 근데 이제 뭐 나쁜 짓 하면 입 빠른 소리를 하니까 네 자 여러분 자 이렇게 운사랑님의 공연을 다 보셨습니다 여러분 감사합니다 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 고맙습니다 그룹 고맙습니다